ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސިރު އަބްދުއް ލަތީފަށް. ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ދުނިޔެއަށް ދިމާވެފައިވާ ޕެންޑެމިކް އަދި ކޮވިޑް-19ގެ ސަބަބުން ސަރުކާރުން ހިންގުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމްތައް ތަންފީޒު ކުރުމާ މެދު ރައްޔިތުން މަޖިލީހުން ދެކޭގޮތް ކަނޑައެޅުމަށް އެގޮތުން ރައްޔިތުން މަޖިލީހަށް ހުށަހަޅާފައިވާ މައްސަލައާ ގުޅިގެން މާލިއްޔަތު ކޮމިޓީން މި ހުށަހަޅާފައިވާ ރިޕޯޓަށް ތާއީދު ކުރާ ހާލު އަޅުގަނޑުވެސް ހަމަ ކުދިކުދި ކަންތައްތަކަށް އަލިއަޅުވާލަން ބޭނުން. އާދެ، ދުނިޔެއަށް މިއަދު ދިމާވެފަ އަދި މުޅި ދިވެހިރާއްޖެވެސް ދިމާވެފަ މިވާ ކަމަކީ އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކު، އެއްވެސް ބޭފުޅަކު ހިތަށްވެސް ގެނެވިފަ ނުވާ ފަދަ ދުވަސްތަކެއް. 20 ވަނަ އަހަރު، އާދެ، މި އަހަރު އަޅުގަނޑުމެން ފެށީ ބޮޑު ބަޖެޓާ އެކީގަ، ހަމަ އެއާ އެކީގަ އުއްމީދީ ތަރައްގީގެ ޕްރޮޖެކްޓްތަކާ އެކީގަ. އެހެން ނަމަވެސް ހިތާމަޔަކީ ދައުލަތަށް ލިބޭ އާމްދަނީގެ ދޮރުތައް މިއަދު މިވަނީ ބަންދުވެފަ. އަޅުގަނޑުމެންގެ އަމިއްލަ ފަރުދުން ކުރަމުން އައި މަސައްކަތްތައް މިއަދު މިވަނީ ހުއްޓިފަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ މާޒީވެ ދިޔަ ތަނުން ބޮޑު ތަނުން ފިލާވަޅު ދަސްކުރަން. އިއްޒަތްތެރި ރައީސް، މި ރިޕޯޓްގަ އަޅުގަނޑުމެން 19 ކަމަކަށް، 19 ކަމެއް އެބަ ހުށަހަޅަން. އޭގެ ތެރޭގަ އިޤްތިޞާދަށް ކުރިމަތިވެފަ މިވާ ހީނަރުކަމުން އަރައިގަތުމަށްޓަކާ އެތަކެއް މަސައްކަތްތަކެއް ކުރުމަށް ލަފާދެވިފައިވާ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ޑައިވާސިފައި ކުރުމަށް ވަރަށް ބޮޑަށް ބާރުއެޅިފަ ވާނެ. އިއްޒަތްތެރި ރައީސް، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ގައުމެއްގެ އިޤްތިޞާދު ކުރިއަރާ މިދަނީ އެ ގައުމެއްގެ ވިޔަފާރިތައް ކުރިއަރާ ގޮސްގެން. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ނަގާ ކޮޅަށް ޖެހުމަށް މަސްވެރިކަމަށާ ދަނޑުވެރިކަމަށް ވަންނަން ތައްޔާރަށް ތިބި އެތަކެއް ދިވެހި ރައްޔިތުން އެބަތިބި. މި އިޤްތިޞާދު ކޮޅަށް ޖަހަން އެހީވެދޭނެ އެތަކެއް މުއްސަނދި ވިސްނުންތަކާ އެކު ދިވެހި ލޭ ހިނގާ ޒުވާނުން އެބަތިބި. ބޭނުންވަނީ ފަސޭހަ މާހައުލެއް އިއްޒަތްތެރި ރައީސް. އެފަރާތްތަކަށް މަސައްކަތުގެ ތެރެއަށް ވަދެވޭނެ ފަސޭހަ މަގެއް. ދިވެހިރާއްޖޭގެ މިއޮތީ އިޤްތިޞާދީ ގޮތުން، އިޤްތިޞާދީ އަދާލަތު ހަނިކޮށް ފައިސާ ތާށިކުރުމުގެ ސިޔާސަތެއް. ވިޔަފާރިތައް ފެށުމަށް ބޭނުންވާ ދަރަނި އިންތިހާޔަށް ތާށިކުރުމުގެ ސިޔާސަތެއް. ބޭންކުތަކުން ދަރަންޏަށް ނަގާ އިންޓްރެސްޓް އޮތީ ކުރާ މަސައްކަތަށް ލިބޭ އާމްދަނީ އަޅާ ބަލާއިރު އަތް ނުފޯރާ ފަށެއްގަ އިއްޒަތްތެރި ރައީސް. ހަމަ އެއާ އެކީގަ ދަރަނި ނެގުމަށް އެތައް ޝަރުތުތަކެއް ކުރިމަތިކޮށްފަ ވާއިރުގަ ކުދި ދަރަނިތަކަށްވެސް ރަހުނު ބަހައްޓަން ޖެހުމަކީ ހަމަ މި އޮތްކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިންގެ އަދި ބޭންކް އޮފް މޯލްޑިވްސް މިއަދު އެންމެ ބޮޑު ބޭނުމަކަށް ވާނީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމަށް ދިވެހި ވިޔަފާރިވެރިންނަށް ވިޔަފާރިތަކަށް ވަންނަން ބޭނުންވާ ފަރާތްތަކަށް އެ މަގު ފަހިކޮށްދިނުން. 20 ވަނަ އަހަރު ފުރަތަމަ ކުއާޓާގެ އެބޭފުޅުންގެ ފައިދާ ޓެކްސް ކަނޑާފަ 291 މިލިއަން އޮތްއިރު، އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހިންގެ ބޭންކުގެ މިއަދުގެ އެންމެ ބޮޑު ބޭނުމަކީ މި އަދަދު ކުޑަކުރުމެއް ނޫން. ފާއިތުވި އަހަރު އެބޭފުޅުން 65 މިލިއަން ސަރުކާރަށް ދައްކާފާ ނަމަވެސް، އެބޭފުޅުންނަށް ހަގީގަތު އަޅުގަނޑުމެންގެ ވިޔަފާރިތަކަށް ރަނގަޅު އެހީތެރިކަމެއް ވެއްޖެނަމަ، މާ ބޮޑު ފައިދާއެއް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ކުރާނެކަން ޔަގީން. އާދެ، އަޅުގަނޑުވެސް ގަބޫލުކުރަން ދިވެހިރާއްޖޭގެ ވިޔަފާރި ބޭންކުތަކަށް މި މަގަށް މަސައްކަތް ކުރުމުގަ އެތަކެއް ދަތިތަކެއް އެބަ ހުރިކަން. މި ދަތިތައް ހައްލުކުރުމަށް ގާނޫނުތަކަށާ މަރުކަޒީ ބޭންކު ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ބަދަލުތައް އަވަހަށް ގެނެ، ދިވެހިރާއްޖޭގެ ފައިސާ ތާށިކުރުމުގެ ސިޔާސަތު ނެތިގެން ދިޔުމަކީ އަޅުގަނޑުގެ އިޤްތިޞާދު ކުރިއެރުމަށް ކުރެވޭނެ އެންމެ މުހިންމު އެއްކަން ކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިހާރު މި ފުރުސަތު